أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر. ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެ ޤުރުއާން ބާވާލެއްވީ ލައިލަތުލް ޤަދްރު ވިލޭރޭގައި. وما أدراك ما ليلة القدر. އަދި ލައިލަތުލް ޤަދްރު ވިލޭރެއަކީ ކޮން ރެއެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއޭ؟ ليلة القدر خير من ألف شهر. ލައިލަތުލް ޤަދްރު ވިލޭރޭ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑޭ. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. މަލާއިކަތުންނާއި ޖިބްރީލުގެފާނު އެބޭކަލުންގެ ވެރިރަސްކަލާނގެ އިޒުނަފުޅާއެކު ހުރިހާ އަމުރުފުޅަކާއިގެން އެރޭ ފައިބާވަޑައިގަންނަވާނެތެ. سلام هي حتى مطلع الفجر. އެއީ ފަޖުރުގެ އަލިކަން ފާޅުވެއްޖައުމަށްދާންދެން އަމާންކަމާއި ސަލާމަތްކަން ލިބިގެންވާ ރެއެކޭ.